많이 말랐네 이제. 오늘 이제 버섯 똥구멍 여놓으면 싹 말라갖고 김장할 때 이제 육수 뺄 때 쓰고. 일단 꽃이 많이 피었네. 나오나 어쩌라고 나오나. 좋아. 어구 잘 잤다고. 잘 잤 소리 나오니. 니는 딱 거기가 네 자리구나. 근데 또 도망간 거 봐라 저거. 맨날 밥을 줘도 저리 도망을 가버리니 내가. 마늘종이 얼마나 올라왔는가 보자. 마늘종을 아이고 많이 들어오지 마. 마늘종을 어마 이제 오이가 많이 컸구나. 아이 마늘종을 갖다가 한번 봐보자. 마늘종을 저녁에 아침에 빼면은 쏙쏙 잘 올라온다니까. 그 말을 믿고 한번 빼봐야겠다. 마늘종을 빼가지고 오늘 반찬을 해야 되는데, 올라온 놈은 올라오고 안 올라온 놈은 안 올라오고. 내가 또 어저께 좀 뺐더만은 가만 있어봐. 이놈도 올라오는구나. 이놈을 갖다가 잡아 빼면 밑에 거에 똥구멍이 빠져본다니까. 마늘이. 응? 우와 오늘 하나 성공했다. 아 밑에까지 오늘 성공했다. 이렇게 쏙 올라와야 되는데 어찌된 판인지 올라오다가 똥구멍이 뻥 빠져버려. 이것도 하나 있네. 이걸 받고 못 올라오게 깍 받고 하나 둘. 아이고 또 부러져버렸다요. 또 부러져버렸네. 어? 똑 소리가 나면 부러져버리고. 여기 또 있네. 어머 나 죽겠다. 요놈을 받고 발로 딱 받고 못 올라오게. 일단은 이거 또 있네. 오늘 요놈을 가지고 반찬을 해야지. 여기 또 올라왔구나. 여기 마늘종 요놈 요 가운데 이놈을 빼줘야만이 이거 마늘 뿌리가 잘 된다 그래서 이걸 빼줘야 되는데 한꺼번에 많이 올라와 버리면 못 빼니까. 말씀 봐봐. 오메 더 좋겠네. 요놈을 칵 받고 딱 받고 그래 차곡차곡 모아보자. 또 올라왔네. 여러분도 꽉 받고. 아이고 매 오메 성공했다. 또 성공했다. 어머 밟으니까 잘 뽑아지네. 아 맞다 내가 밟아서 잘 뽑아진 거야. 이거 어저께 참 언니가 그러더라. 이거 아침에 뽑아야 이거 쏙 잘 올라온다고. 이제 알았네. 아 아침에 뽑으니까 이게 잘 올라오구나. 양파다요. 와 나 양파 크다. 언제 이렇게 컸다냐. 어머 실하다. 어머 양파 좀 봐라. 아 양파가 저렇게 이제 고개를 숙이고 이제 시들어지면은 이제 이거 양파를 뽑을 시기가 돼간다 그러더만은요. 참 세상에 자연은 신비스러워. 이렇게 착 잡아 놓네. 자른 것처럼. 이거 이제 뺐다는 증거, 컸다는 증거야. 하나 빼볼까? 얼마나 큰지. 이거 화면으로 봐서는 별로 안 크게 보이는데 이거 엄청 큰데. 한번 해봐야겠다. 하나만 빼볼게요. 진짜 아까워서 못 빼겠다. 좀 더 크게 나눠야겠다. 조금 더 커가지고 뺄 때 보여줄게요. 이놈도 올라왔네. 이놈도 이거 올라와갖고 있네. 이놈 쫄렁 이거 올라왔네. 여기 하나 둘. 어머야 이것도 부러져 뿌고. 또 여기도 어머 뜨거라. 이거 봐라요. 이 마늘이요. 아마야 이거 마늘이 어디 갔냐. 마늘이 이렇게 뿌리뺑이 와가지고 이게 만지기만 만지도 이렇게 펑 빠져버리네. 마늘은 지금 크다 했는데 어쩔까 이거는. 내가 진짜 못 사겠다. 아까워서 진짜. 아니 어쩐다고 이렇게 마늘이 뿌리뺑이 와가지고 이렇게 열심히 깎아놔도 아이씨 어쩌게 참 못 살겠다. 아 양파는 잘 큰데 마늘은 왜 그냐고. 마늘이 잘 커야지. 어? 마늘이 잘 커야지. 이 벌써 시들이 이거 죽을 거였네. 보니까 이파리가 시들하네. 아 이거 또 안 했구나. 참말 애가 터지 못 살겠다. 이 썩어빠져 가까운 마늘이. 아 이제 알았다. 아침에 넘게 잘 빠지구나 이것이. 어머 재미나네. 쏙쏙 빠질게. 보자. 이거 또 있구나. 여러분 오늘 만들어야지. 졸여야지. 졸여갖고 해 먹어야겠다. 졸여서 해 먹어야겠다.
마늘 하나 둘. 아, 나 받아라. 나오나 마늘. 금방 그거 알맹이 있는가 없는가 한번 까보자. 얼마나 들었는가. 이거 또 있구나. 이게 마늘이 많아가지고 뭐야 잠깐 엉망이네. 엉망이라. 마늘이 많아가지고 이걸 뭐냐 한꺼번에 뺄라 그러면은 나가 힘드니까 칭칭 감기 갖고 이거 한다. 와, 또 간다. 와, 잘 빠진다. 어머, 진짜 잘 빠지네 아침에는. 와, 우리 언니가 꿀팁을 안겨줬구만 나한테. 어머머 세상에. 아이고, 낮에 빼니까 다 빨라져 불더만은 이것이 아침에 빼니까 진짜로 쏙쏙 올라오네 밑에까지. 아니, 우메 세상에. 사람 죽을 때까지 배워 다 못 배워. 우메. 사람 죽을 때까지 배워 다 못 배운다더만 진짜 그 말에 딱 맞구나. 여기 또 있다. 어머 세상에. 가만있어 봐. 마늘이 칭칭 가게 해갖고 발이 안 들어가네. 발로 밟아야 되는데. 하나 가만있어 봐. 하나 둘 셋. 야! 와, 성공이다. 와, 딱 언니한테 전화해야겠다. 이렇게 재밌을 수가. 이건 마늘이 100만 안 오면 진짜 많은 양인데 어째서 이렇게 뿌리병이 와갖고 마늘이 이렇게 쏙쏙 빠져볼까? 한 점 멀었는데 큰일 나면 이거 넣은 마늘이라. 어? 애 같아 죽겠네. 이 좋은 마늘이 겉으로 보기는 이렇게 잘 됐는데 아이 살짝 하면은 뿌리가 쏙 빠져버려. 보면은 딱 밑에가 뿌리병이 와갖고 있고 어머머 아파라. 또 이제 좀 이따 내일은 또 빼야겠다. 올라온 조씩 딱딱딱 빼줘 버려야 이것이 째까는 향했는데요. 저런도 뺄까? 다 똑바로 해야겠다 저거는. 여기도요. 마늘 시들 여기 또 뿌리병 온 거네 본게. 이 뿌리병을 어찌 잡지? 뿌리병을 어떻게 잡을지 아시는 분은 댓글에 좀 올려주세요. 나름대로 신경을 써도 이 뿌리병이 꼭 안 잡혀요. 댓글에 좀 올려주시고 구독, 좋아요도 꼭 부탁해요. 구독, 좋아요를 우리 선지가 한미 구독, 좋아요 꼭 눌러주세요. 그렇게 얘기를 해야지 된대요. 귀염둥이. 구독, 좋아요 꼭 눌러주세요. 이제 없다. 아, 싫어. 그러면 이제 가서 이제 어저께 따놓은 놈하고 볶아야지. 볶아갖고 이 마늘을 이거 깎아서 알맹이도 들게 덩어 단다. 나오나 그러지 마. 그래야지 아픈 것 같대. 나오나 이리 와. 얼른 와. 그거 아픈 것 같다. 털이 이렇게 반짝반짝 빛이 나야 되는데 털이 저리 거칠거칠한 것이 어디 아픈 것 같아 쟤 갖고. 짐승은 털을 보고 안다는데. 이쪽에도 빨간 양파, 이거는 하얀 양파. 나오나 가자. 엄마 반찬 해줄게. 가자. 갑시다.